소금산에서 시정기섬 낭송 파경이 당신과 나 손잡고 계단을 오르면서 이만큼이면 안전하리라 굳게 믿으며 세상에서 멀어진다 이쯤이라 여기며 문둥 내려다보는 지상에는 아직도 두려움이 어지럽게 밀려오고 휘청거리는 발목에 힘을 더해 더 높이 한걸음씩 세상을 털어낸다 더는 오를 수 없는 정상에서도 이승의 무거운 멍에는 여전히 짓눌리고 출렁다리 건너 봉오리로 다름질 치면 행여나 새로운 세상살이 마주할 수 있을까 청길 낭떠러지를 잇는 밧줄에 매달려 단절을 꿈꾼다 앞선 발자국 소리 희미해질 무려 이 정도로는 어림없다고 허상을 덮는 어둠이 발걸음을 세상으로 돌려 세운다 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.